జైలు శిక్ష అనుభవించారు. మా 46 వరకు పనిచేశారు. అలాగే ఈ హాస్పిటల్ వ్యవస్థాపకుడు సిస్టల దక్షిణామూర్తి గారు కూడా మా తాతగారు, వారు కూడా ఫ్రీడమ్ ఫైటరు. వారందరూ కూడా అలాంటి వాళ్ళు చాలామంది భారతదేశంలో వారందరి కృషి ఫలితమే మనకి ఈరోజు స్వరాజ్యం వచ్చింది. వారందరినీ మనం మర్చిపోకూడదని ప్రోగ్రామ్ ఏదైనా సరే ఖచ్చితంగా మమ్మల్ని ఇన్వైట్ చేసి, అంటే వాళ్ళ ఇంట్లో ప్రోగ్రామ్ అంటే మా ఇంట్లో ప్రోగ్రామ్ లాగా. అలాగే ఈరోజు ప్రత్యేకత ఏంటో రవికుమార్ గారు ఇప్పుడే చెప్పారు. నిజంగానే ఒక స్వాతంత్ర సమరయోధంలో పాల్గొని వాళ్ళు పడ్డ కష్టాలు, ఈరోజు మనం ఇంత స్వేచ్ఛగా ఒక డెమోక్రటిక్ కంట్రీలో ఉన్నాము అంటే ఎంతోమంది పెద్దల త్యాగ ఫలితమే ఈరోజు మనం అనుభవిస్తున్నాం. అలాగే ఈరోజు నిన్నే అయ్యింది జ్యోతిరావు పూలే జయంతి. మనం మాట్లాడుకుంటున్నాం, ఇప్పుడే చెప్తున్నారు. ఎందుకంటే వాళ్ళు ఈరోజు మనం చాలా ఫ్రీగా తిరుగుతున్నాం, కానీ ఒక అణగారిన వ్యవస్థ అంటే ఏంటి, అలాగే కష్టం అంటే ఏంటి, అవన్నీ చూసి వాళ్ళు పోరాడి, అలాగే ఈ కుటుంబం నుంచి రూపాకుల విశాలాక్షి గారు ఏదైతే స్వాతంత్రోద్యమంలో పాల్గొని ఆవిడ కూడా జైల్లో ఉండి, అలాగే వాళ్ళ కుటుంబం మొత్తం కూడా చాలామంది జైల్లో ఉండి ఈరోజు ఒక మంచి ఉన్నతమైన వ్యక్తిలాగా వాళ్ళ ఫ్యామిలీ నుంచి రవికుమార్ గారిని, అలాగే వాళ్ళ ఓకే నమస్కారం. ఈనాటి కార్యక్రమానికి విచ్చేసిన స్వాతంత్ర సమరయోధులు రూపాకుల విశాలాక్షి గారి 96వ జయంతి సందర్భంగా విచ్చేసిన పెద్దలకు, ద్రోణం రాజు శ్రీనివాస్ గారికి, లక్ష్మీనారాయణ గారికి, లక్ష్మి గారికి, మరియు ఈ వార్డ్ కార్పొరేటర్ గారు నారాయణ గారికి, రవిశంకర్ గారికి నా ప్రత్యేక కృతజ్ఞతలు. కీర్తిశేషులు రూపాకుల విశాలాక్షి గారి స్వాతంత్ర సమరయోధులు. ఆవిడని స్ఫూర్తిగా చేసుకొని నేను విశాఖ నగరాన్ని కూడా అభివృద్ధి చేస్తానని ఆవిడ ఆశయాలకు అనుగుణంగా కూడా ముందుకు వెళ్తానని తెలియజేసుకుంటూ, ఇలాగే యువత కూడా ఇలాంటి ఆవిడని ఒక ఇన్స్పిరేషన్గా స్ఫూర్తిగా తీసుకొని ముందుకు వెళ్తారని ఆశిస్తూ, వీళ్ళు అదే హాస్పిటల్ నేచర్ క్యూర్ హాస్పిటల్ పేదవాళ్ళకి సహాయం చేయడం కూడా ఎంతో గొప్ప విషయం. దీనికి నేను జీవీఎంసీ నుంచి ఫుల్ సపోర్ట్గా ఉంటానని వీళ్ళకి తెలియజేస్తూ సెలవు తీసుకుంటాను. అందరికీ నమస్కారం. ఈ రోజున ప్రముఖ స్వాతంత్ర సమరయోధురాలు తామరపత్ర గ్రహీత శ్రీమతి రూపాకుల విశాలాక్షి గారి 96వ జయంతిని పురస్కరించుకొని ఇక్కడ పేదలకు, మహిళలకు వస్త్రదానము మరియు నిత్యావసర సరుకులు పంపిణీ చేయడం జరిగింది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన మన విశాఖ నగర తొలి మహిళ, అంటే ప్రథమ మహిళ మేయర్ గారు శ్రీమతి గొలగాని హరి వెంకట కుమారి గారు తమ అమృత హస్తాల మీదుగా ఈ పేదలకి అందజేయడం జరిగింది. ఈ కార్యక్రమంలో పాల్గొని వారిచ్చిన సందేశం ముఖ్యంగా నేడు భారతదేశంలో ప్రపంచాన్నే వణికిస్తున్న కరోనా మహమ్మారిని తరిమికొట్టడానికి 45 సంవత్సరాలు నిండిన ప్రతి ఒక్కరు కూడా టీకా వేసుకోవాలని చెప్పి వారు పత్రికాముఖంగా, ఈ సభాముఖంగా కోరడం జరిగింది. కనుక ప్రతి వారు కూడా ఈ టీకా ఉత్సవంలో పాల్గొని టీకా వేసుకొని మన ఆరోగ్యం మన చేతుల్లోనే ఉంది, మన ఆరోగ్యం ప్రజా ఆరోగ్యము చూసుకోవాలని చెప్పి సందేశం ఇవ్వడం జరిగింది. ఈ కార్యక్రమం చేసిన అందరికీ కూడా ధన్యవాదాలు తెలియజేస్తున్నాను.